바나는 호우리가 못 말려. 집 전체가 흔들리고 있어. 위에서 게다가 비가 나. 나는 했었는데 왜 들리는 거지? 다시나? 밖에 나가보자. 벽이. 역시 바나의 코골이는 대단해. 갑자기 나한테 전화가 왔어. 코에다 이걸 넣는 거야. 잠깐만. 근데 잠깐 하늘로 날아가는데 지구를 파괴하겠어. 바나가 지구를 구했네. 내가 그럼 해결해주지. 이것은 어떤 소리에도 부서지지 않는 박스니까. 부서졌는데? 그럼 이건 어때? 바나가 제일 좋아하는 바나나 냄새를 풍기면 되지. 응? 내가 좋아하는 바나나다. 그럼 문제 해결.